बात ना करेंगे हम, किसी को दिल नहीं देंगे, किसी पे ना मरेंगे हम। तुम्हारी मस्त आँखों ने ये कैसा हाल कर डाला कि ये दिल चीज বন্ধুত্বটা ভালো কি? तो जान বন্ধুত্বটা ভালো কি? पलट के বন্ধুত্বটা বন্ধুত্ব হচ্ছে এমন একটা জিনিস যে বন্ধুরা কখনো ছেড়ে যায় না। সবাই ছেড়ে চলে যাবে, বাবা মরে যাবে, মা মরে যাবে, কিন্তু বন্ধু কখনো হারায় না। बैठा है दिल में गलती कर बैठा है, गलती कर बैठा है।